고양이 식당을 이렇게 바꿨어요 나비야 기다려 나비야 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 이리와 야옹 이리와 이리와 애로와 나의 미니 나비야 이리와 나비야 이리와 야옹 나비야 이리와 이리와 알았어 어 알았어 알았어 여깄다 여깄어 먹어 먹어 애기야 이 오름이 어우 오름이 어우 떨어질 수 없네 먹어 천천히 먹어 천천히 먹어 천천히 먹어 오랜만이네 또 다른 애들 안 나오나 왜 자꾸 뒤를 봐 친구들 갔나 안 보이는데 천천히 먹어 맛있어? 천천히 먹어 고마워 안? 고마워 안까워 감사합니다.